హాయ్ ఎవ్రీవన్, ఈరోజు రెసిపీ వచ్చేసి మునక్కాడ గ్రేవీ కర్రీ. దీనికి ప్రాసెస్ ఏంటో చూసేద్దాం. ఫస్ట్ స్టవ్ ఆన్ చేసుకుని కడాయి పెట్టుకుని పచ్చి కొబ్బరి కొంచెం, 1 టేబుల్ స్పూన్ ధనియాలు, 1 టేబుల్ స్పూన్ నువ్వులు, ఇవి 3 యాడ్ చేసుకుని లో ఫ్లేమ్లో డ్రై రోస్ట్ చేసుకోవాలండి. ఇక్కడ చూపిస్తున్నాను కదా, ఈ కలర్ వచ్చేంత వరకు డ్రై రోస్ట్ చేసుకోవాలి. డ్రై రోస్ట్ చేసుకుని చల్లారి పెట్టుకుని తర్వాత మిక్సీ జార్లోకి ట్రాన్స్ఫర్ చేసుకోవాలి. ట్రాన్స్ఫర్ చేసుకున్న తర్వాత కొంచెం చింతపండు, 3 లవంగాలు, చిన్న దాల్చిన చెక్క, ఇవి యాడ్ చేసుకుని కొంచెం కొంచెంగా వాటర్ యాడ్ చేసుకుంటూ గ్రైండ్ చేసుకోవాలి. గ్రైండ్ చేసుకున్న తర్వాత మనకి పేస్ట్ కన్సిస్టెన్సీ వచ్చేసి ఇలా ఉండాలి, కొంచెం థిక్గా ఉండాలి. సో ఇప్పుడు మళ్ళీ స్టవ్ ఆన్ చేసుకుని కడాయి పెట్టుకొని ఒక 4 to 5 టేబుల్ స్పూన్స్ ఆయిల్ యాడ్ చేసుకోవాలండి. ఇది గ్రేవీ కర్రీ కదా, కొంచెం ఆయిల్ ఎక్కువ పడుతుంది. సో ఆయిల్ హీట్ అయిన తర్వాత జీలకర్ర, ఆవాలు, ఎండుమిర్చి ఇవి యాడ్ చేసి అవి కొంచెం స్ప్లిటర్ అయిన తర్వాత 6 మీడియం సైజ్ ఆనియన్స్ తీసుకున్నానండి నేను. అవి ఇలా చిన్న చిన్న పీసెస్గా కట్ చేసుకుని, టొమాటోస్ కూడా బాగా పండినవి కావాలి, అవి 4 మీడియం సైజ్వి తీసుకున్నాను. అవి కూడా చిన్న చిన్న పీసెస్గా కట్ చేసుకుని యాడ్ చేసుకోవాలి. 2 రెమ్మలు కరివేపాకు యాడ్ చేసుకోవాలి. ఇవన్నీ యాడ్ చేసిన తర్వాత ఒక 1/2 టీ స్పూన్ పసుపు, సాల్ట్ తగినంత యాడ్ చేసుకోవాలి. యాడ్ చేసుకుని బాగా ఈవెన్గా మిక్స్ చేసుకోవాలి. ఈ మిక్స్చర్ని అంతా బాగా ఈవెన్గా మిక్స్ చేసుకోవాలి. మిక్స్ చేసుకుని లిడ్ క్లోజ్ చేసుకోవాలి. లిడ్ క్లోజ్ చేసుకున్న తర్వాత ఆనియన్ మిక్స్చర్లో నుంచి ఆయిల్ రిలీజ్ అయ్యేంత వరకు కుక్ చేసుకోవాలి. ఇక్కడ చూపిస్తున్నాను కదా, ఈ టెక్స్చర్ వచ్చేలాగా కుక్ చేసుకోవాలి. అలా కుక్ చేసుకున్న తర్వాత కట్ చేసి పెట్టుకున్న ములక్కాడ పీసెస్ యాడ్ చేసుకోవాలి. యాడ్ చేసి 5 మినిట్స్ కుక్ చేసుకోవాలి. ఆ క్లిప్ మిస్ అయిందండి. సో అలా 5 మినిట్స్ తర్వాత ఇలా టెక్స్చర్ వస్తుంది. అప్పుడు మనం గ్రైండ్ చేసి పెట్టుకున్న పేస్ట్ ఉంది కదా, అది యాడ్ చేసుకోవాలి. ఆ మిక్సీ జార్ తొలిపేసి కొంచెం వాటర్ యాడ్ చేశాను. తర్వాత 2 టేబుల్ స్పూన్స్ కారం యాడ్ చేసుకోవాలి. అది యాడ్ చేసుకుని మిక్స్ చేసుకున్న తర్వాత గ్రేవీ కన్సిస్టెన్సీ చెక్ చేసుకుని 1 గ్లాస్ ఆఫ్ వాటర్ యాడ్ చేశాను. బాగా మిక్స్ చేసుకుని 1 టీ స్పూన్ గరం మసాలా యాడ్ చేయాలి. ఇది హోమ్మేడ్ గరం మసాలా, నేను డిస్క్రిప్షన్ బాక్స్లో లింక్ ఇస్తాను హోమ్మేడ్ గరం మసాలాది. సో లిడ్ క్లోజ్ చేసుకున్న తర్వాత లో ఫ్లేమ్లో ఆ గ్రేవీ అంతా మనకి థిక్ అయిపోయే వరకు కుక్ చేసుకోవాలి. ఇలా చుట్టూ ఆయిల్ రిలీజ్ అయ్యే వరకు ఆ గ్రేవీ థిక్గా అవ్వేంత వరకు కుక్ చేసుకోవాలి. అంతే అండి, మన ములక్కాడ గ్రేవీ కర్రీ అయితే రెడీ అయిపోయింది. ఇంకా స్టవ్ ఆఫ్ చేసుకుని సర్వ్ చేసుకోవడమే. నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేసి దానిలో ఆల్ అనే ఆప్షన్ సెలెక్ట్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.